ও আব্বা। হ্যাঁ। তে ও তো বালা খারাপ দিকে কি তুই, আমরা কিতা বেশি বালা নি তে? ইন্না লিল্লাহি, তুই কইতে ইতা হুনি আমরা বালা না দে। হ্যাঁ? তুই ইতা কইতে হুন আমরা যে বালা না। তুই সবেরে কইয়া আটতে, আমার আব্বা সালাম ছাড়া কথা কনা, নামাজ ছাড়া ভাত খানা। তেলে মানষে কইবো, "বাপটা যখন বালা, ফুতটা এরকম বালা, ও বিয়া দিবার।" তুই যদি কস, "আমার আব্বা ইতা খা, সুদ খা, ঘুষ খা", জীবনে কোনো বেটা বিয়া দিত না সুদখুরুর ফুলার ধারে। কিতা কইতাম মানষে জিগাইলে? মানষে জিগাইলে কইবো, "আমার আব্বা সালাম ছাড়া কথা কনা, নামাজ ছাড়া ভাত খানা।" সালাম ছাড়া কথা কনা? নামাজ ছাড়া ভাত খানা। ই নামাজ পড়তে পড়তে করে কপালো খর ফালাই দিছে। তোর কাকা। হ্যাঁ? খরের কথা কওন যেত না, আমার কপালো খর আছে। ও না, তোমার তো আবার খর নাই। তে নাই, তুই যদি কস আমার আব্বা নামাজ পড়তে পড়তে কপালো খর ফালাই দিছে, মানষে যখন আমার রাস্তাতে দেখবো, দেখবো কপালো খর নাই, কইবো, "শুক্কুরে মিছা কথা কয়, এর বাপে নামাজই পড়ে না।" এমনে যদি কস আমার আব্বা সালাম ছাড়া কথা কনা, নামাজ ছাড়া ভাত খানা, আমি নামাজ পড়ি কিনা এটাও কেউ দেখে না, সালাম দেই কিনা এটাও দেখে না, মানুষ বিশ্বাস করবো। ও, এটা ঠিক আছে। মানুষে সবসময় ইতা কইবে, আর তোর সময় হইলে বিয়া শাদি করামু, যা। বাজি গিয়া।